Kisah Para Rasul个經書第10章第1節到48節。 在該撒利亞个地方，有一隻羅馬軍人个大獵人，厥名安到Kornelius。佢就係一班軍人个阿頭。厥裡班軍人，厥名安到義大利亞軍人。Kornelius佮厥屋下人恁驚佮恁順服上帝。佢恁肯𢯭手佮救耶和華个喬治人。佢也恁肯禱告跪拜上帝。有一日，成3點下晝頭，有一隻上帝个天使顯出來分佢看。該天使入Kornelius个屋，佮對佢講： 「Kornelius！」 Kornelius都發驚看到該天使，過仔佢都講： 「有麼个事情？」 該天使都反講： 「上帝有看到你做出个好心事，對該兜喬治人，上帝也有聽攏總你禱告个。今下你派幾下儕人去約巴地方，去尋一隻人，厥名安到西門Petrus，過仔帶佢來。今下佢有在收動物皮个人个屋下繃核，這收動物皮个人，厥名也安到西門，厥屋近海脣邊。」 該天使走忒个之時，Kornelius都喊厥兩隻傭人佮喊厥一隻軍人。厥這隻軍人恁肯跈等佢个軍人，佮也恁順服上帝个人。Kornelius都講分佢三儕知攏總發生出个事情，過仔派佢三儕去約巴地方。天光日仔成12點當晝頭，該三儕Kornelius派去个人還路項愛到約巴个地方仔。該之時，在約巴个地方，Petrus都上去屋棟頂个尞廳禱告。過後，Petrus恁想愛食東西，因為佢試著恁肚飢。該位个屋下人還搣便等愛食个東西个時節，就係該之時，上帝个聖靈遮權在Petrus个身肚。上帝分Petrus看一件東西。Petrus看到天打開來，過仔有東西像恁大方个布，厥四角項天頂吊吊等。過仔該布打天頂穿等下到堵到泥。在該布邊，Petrus看到有恁多樣動物耶和華人毋做得食个，有四隻腳个動物，泥項爬个動物，佮恁多樣鳥。過後又聽到聲對Petrus恁樣講： 「Petrus，企起來，燙到來个動物愛食佢。」 但係Petrus應： 「主啊，毋好！耶和華人毋做得食个動物，佮恁垃圾个動物，𠊎毋做得食。過仔，𠊎也毋識食過。」 該聲都反講： 「攏總東西上帝講好拿來食个，你毋做得講毋好拿來食。」 該攏總事情連番到三下顯出分Petrus看，過後該布反吊上去天頂無忒。在厥心肝肚，Petrus都緊問：「算來該攏總佢看到个事情係麼个意思？」該之時，該三儕Kornelius派个人尋西門个屋仔，都有西門个屋面前仔。佢三儕都問： 「西門，厥名也係喊到Petrus个，有暫時在這位歇無？」 該之時，Petrus還在屋頂緊想該攏總佢看到个事情。過後，有上帝个聖靈對Petrus講： 「有三儕人來尋你，企起來，過仔下去，佮跈佢兜儕去。臨時掛掉，因為就係𠊎喊該兜人來个。」 Petrus都下去，過仔對佢三儕講： 「你兜儕尋个人就係𠊎，你兜儕來尋𠊎有麼个事情？」 佢兜儕都應： 「Cornelius喊𠊎兜儕來个，佢羅馬軍人个大領人，佢恁著个人，佮恁順服上帝个人，攏總耶戶利人也講佢恁好心个人。上帝个天使又現出來，過仔喊Cornelius尋你。Cornelius就派𠊎兜儕三儕來，愛請你去厥屋下，因為Cornelius愛聽你愛講分佢知个話。 過後，Petrus請佢三儕落屋下，過仔坐該位歇夜。一天光䟘床仔，Petrus就跈佢兜儕共下去。也有幾下儕相信耶穌个人，打約巴个地方仔，跈等Petrus去仔。天光日過後，佢兜儕正到該撒利亞个地方。該之時，坐个地方，Cornelius厥屋下邊等等佢兜儕仔。Cornelius也有請厥親戚佮厥朋友家共下。Petrus到厥屋下个之時，Cornelius就接佢。Cornelius跪下去坐Petrus个面前，但係Petrus牽佢䟘佮講： 「䟘起來，𠊎也係平常个人，像你一樣。」 過後，從邊緊講話，佢兜儕就入Cornelius个屋。該之時，Petrus看到有恁多人坐該屋肚，Petrus就對該兜人講： 「你兜儕定著知，𠊎兜儕耶戶利人个道理，毋做得佮你兜儕毋係耶戶利人共下。過仔，𠊎兜儕也毋做得入你兜儕个屋。但係上帝有講佮有分𠊎看仔，𠊎毋做得看別人毋著，也是毋清淨，坐上帝个面前。就係因為恁樣，你兜儕喊𠊎來个時節，𠊎無問題，佮愛來。今下𠊎愛問，做麼你兜儕喊𠊎來？」 Cornelius就應： 「3日个時候，就係像恁樣个時間，成3點下晝頭，𠊎在屋下禱告等个時節，現現風有一隻倈仔人坐吾面前企等，該就係上帝个天使。佢著个衫褲恁亮光。該天使就講：『Cornelius，上帝有聽若禱告仔，上帝也有看到攏總你做出个好心事對該兜窮子人。今下你派人去約巴地方，尋一隻人，厥名安到西門Petrus仔。佢坐收動物皮个人个屋下邊，暫時坐該位歇。該收動物皮个人，厥名也安到西門，厥屋坐海脣邊。』過後𠊎就派人去請你來，你恁有心愛來到吾屋下邊。今下𠊎兜儕攏總共下有坐這位仔，就係坐上帝个面前，愛聽攏總上帝喊你講分𠊎兜儕知个話。」 過後Petrus就講： 「真實今下𠊎分明仔，坐上帝个面前，攏總人都一樣。上帝愛接受每隻著个人，佮愛順服上帝个人，無論麼个人族。你兜儕知，上帝分攏總以色列人个消息，就係耶穌救主个好消息。耶穌就係攏總人个主上帝。每隻人愛相信接受主耶穌个，會得到原諒。所以，人佮上帝會好轉去。你兜儕知，全猶太地方發生出个事情，就係打加利利亞地方，打該時節，約翰个傳分人家知，攏總人愛悔改，佮拿來領洗。你兜儕也知，上帝有決定正交下厥聖靈，佮厥恁大權力分耶穌，就係該拿撒勒人。過仔耶穌就去滿山地方，做出恁好个事情，佮醫好攏總入到魔鬼頭个人，因為上帝有踮佮耶穌共下。𠊎兜儕就係有親眼看到，攏總耶穌做出个事情，在猶太亞佮耶路撒冷地方邊仔。過後耶穌就分該兜耶戶利人釘去十字架邊殺死。但係第三日，上帝搣耶穌翻生起來。像上帝愛个，耶穌也有現出來分𠊎兜儕佮恁多人看。本等耶穌無現出來分攏總耶路撒冷人看到，耶穌正現出來分上帝擇出个人一子。𠊎兜儕就係上帝擇出个人。過仔耶穌翻生起來个之時，佢識佮𠊎兜儕共下坐等來食。佢喊𠊎兜儕做證明，傳分攏總人知，上帝安排好个，第二擺，耶穌會判攏總生个人佮死个人。打往擺，攏總傳上帝話个人也有講到个，就係淨用耶穌救主个名，攏總愛相信耶穌个人，厥罪會得到原諒。 該之時，Petrus還講等話个時節，有上帝个聖靈下來，入去攏總人个心肚，還盡聽Petrus講話个。該兜耶胡利人相信耶穌，打約庇地方跈Petrus來个，都恁奇怪，因為看到上帝个聖靈也下來入去該兜人个心肚，煩惱該兜人毋係耶胡利人。佢兜儕也恁奇怪，聽到該兜人緊講上帝恁厲害个事情，用恁多樣个話照上帝个聖靈分佢兜儕講个。過後，Petrus對該兜跈佢來个人講： 「仰般人家曉話自家毋著，係講自家㧯這兜人領洗用水，因為煩惱吂領洗，這兜人都有得到上帝个聖靈呢，像自家一樣。」 過後，Petrus喊該兜跈佢个人領洗這兜毋係耶胡利人，用耶穌救主个名。領好洗个，佢兜儕都喊Petrus還在該位歇加幾下日。